श्रीकांत नैन मैं चुक्कापूर रामालय टेंपल वीडियो कंप्लीट तरह यह फरीदीपेट में उम्मीद ताजमहल चूड़ी के वचान का इकड़कोचे इकड़ेवर लेर चूस अभी मन को मिनी ताजमहल अच्छे इलांटे मन को महाराष्ट्र में औरंगाबाद दूर ताजमहल उ मिनी ताजमहल मन को मिनी ताजमहल गुर्तकोचे आग्रा ताजमहल सेम अट संबंध सेम हिस्ट्री दीन उ दीन हिस्ट्री की संबंधी विवरा विलेज मुस्लिम अत उन्ना अत दिल्ली हिस्ट्री कलेक्टेको दर्गा इधी वसरा दाटी चपलेम वसर मीद पैन अवसर पैन अंदाटी नागल दाटी अच्छे दर्गा ली दर्गा पेरा अंत इला परिद्मा इस्माइल अली इधर दर्गा दर्गा इधर अच्छे दर्गा नीचे लपटी सोरंग दुमकोंडा गड़ी लग अच्छे अड्डी मल गड़ी गड़ी अल्लोक बाई आई माला इकड़की बाईल को सोरंगम कुलचेसा इकड कुलचेसा अच्छे इकड्चे दुमकोंडा को दर्गा नीचे दुमकोंडा को माला इंडक अच्छे इवन कंप्लीट मूसपे लपट दर्गा लपट दर्ग उ दर्गा कले बोयारम उ बोयारम अभी दुमकोंडा वरक इपड़ा मूस अभी कंप्लीट अभी अल्लाक ओल पोले अल्ल लपट मेम गोड़ पेटेसा लोनारा अच्छे लपट सोरंग दर्गा कले सोरंगम उरंगम अच्छे अल्ला पब्लिक डेजर आनी पब्लिक अल्ला पोले बाग चीकटी एवर तो का वैशम का अच्छे अल्ला गोड़ पेटेसा लपट अट्ठी नाकल अपड़ी नी या अपड़ी चूस्ना अंतर अट्ला इप्ड इदे मेम इला जुम्म जुम्म नमाज अस्तना नड़को उन्ना चूड अभी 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 नल्ला बंडल तो नल्ला उन्ना चूड़ दिनेम दिन पेर अभी स्तंभ स्तंभ इकडी अटी अला पायरा उ अच्छा पायरा उ अभी मीदी इंका पड़पे इंका बैट उंत हईट उ दाक इंका हईट हईट उ रूं सैड आ सैड रूम सैडल दर्गा वनक मसीदी माला अटी कब्रस्तान अभी अब्रस्ता कब्रस्ता कब्रस्ता मशान शमशान मशान अटी इला अभी कूल अब प्लास्टर उड़ीपैं अभी आपरेल इवीं मोतम आपले अब इकड पब्लिक वस्तर पोता निजाबाद के लिए अड़के लिए इकड़क वस्तर इतने पोता मेमे उठा रंजा टाइम नमाज मेम मोरम टाइम इकडे इला गटी पीर्लू पीर्लू कड़ता आलवा बोर वैसा नील को अड़े पीर्लू पीर्लू कड़ता पब्लिक अस्तर पोतर बिर्ला टाइम ओके दर्गा इक मत अब मत अंत मुझे बागे अब सुनपी को दर्गा सुरंग मार्ग सुरंग मार्ग दोमकोंडी लिंगनपेट को लिंगनपेट इकड़क दोमकोंड को बायलक दर्गा दर्गा रू दर्गा कोरंग मन पोलेम मन तो वाशम का पोवाले तरम का इवर ये पब्लिक तो इन संवसाल पब्लिक तो अल्लाह पोरा दीन गुरी पेपर न्यूज चाने चाल साल इला वस्तर इला वीडियो फोटो पोतर का दाने तरह दीन पट्टुकोर पट्टुकने निधु तरह ग्राम पंचायती कमी निधि संवसमें निधि इंका
ఇంకా పాస్ కాలేదు. రేకుల షెడ్ వేసారు అట్లా అంటేనా? ఆ రేకుల షెడ్ వేసినాము, ఇంకా బిల్ పాస్ కాలేదు. రేకుల షెడ్ వేసిన ఇంకా ఇక్కడ రూమ్ దించాలి, పబ్లిక్ వచ్చి ఉండే తనకు చేసేదనుకు. ఏ పీర్ల పండుగ టైపు అయితే పబ్లిక్ ఉంటుంది, జాతర అవుతుంది ఇక్కడ, జాతర అవుతుంది. అయితే నేను ఇప్పుడు విన్న హిస్టరీ ఏంటంటే ఇక్కడ పేరు ఏమన్నా ఫరిద్మా ఇస్మాయిల్ అలీ. రెండు దర్గాలు ఉన్నాయి. అయితే ఈ ఊరికి పేరు ఎట్లా వచ్చిందంటే ఫరిద్మా ఇస్మాయిల్ అలీ. ఫరిద్మా అని అంటే అందు గురించి ఫరీద్ పేట అని ఊరు పేరు వచ్చింది. ఇక్కడున్న నిజాం ఉన్న చూసినావా? ఆయననే మన నర్మల్ మానేరు చూసినావా? ఇతను కట్టేసింది అని చెప్పేసి నేను హిస్టరీలో చదువుకున్నాను. ఆ పరేట్ల మొత్తం ఇవన్నీ, ఈ దొంగకొండ ఇక్కడి ఇవి ఇవి మొత్తము ఈ నర్మల ఇక్కడ. మళ్ళీ ఇంకా ఇక్కడ సాత్తుం తలాం అని ఉన్నది, ఏడు చెరువు ఏముంటా ఆ పీరియడ్లోనే పెద్దది చెరువు ఉంది. అది చెరువు అది ఇవ్వరకాల నీళ్ళు నుండి లేదు, ఏం లేదు. దాని పేరు ఏమన్నా? సాత్తుం తలాం. సాత్తుం తలాం ఏడు తుమ్ములు ఉన్నాయి అన్నట్టు. ఏడు తుమ్ముల చెరువు, ఏడు తుమ్ముల చెరువు. అది ఇవ్వరకు నిండు లేదు. కంటే ఎట్లా ఉండే ఆ జమాల్లో కట్టింది చేసేరు. ఇవ్వరకాల నీళ్ళు నుండి ఇక్కడనే ఆ టైంలో ఇలా ఇవ్వరకు ఏ వ్యక్తితో పోవడం అయితే లేదు. ఎందుకు అలా స్వరంగా ఉంది ఇక? మరి ఓకే అయింది, ఒకసారి చూసినట్లయితే మనకి ఇక్కడ దగ్గర కంప్లీట్ కనిపిస్తుంది. ఇవి దర్గాలు ఇలా పేరు ఇది ఫరిద్మా ఇస్మాయిల్. అయితే ఇక్కడ మనకు పూజలు శుక్రవారం శుక్రవారం పూజలు జరుగుతాయి. ఇక్కడ ఇక్కడ నమాజ్ చేస్తారు. ఇక్కడ జరుగుతాయి. ఇక్కడ పీర్ల టైంలో ఇక్కడ మొత్తం లైటింగ్ మీటింగ్ అవి వేసి చేసి ఇక్కడ ఇక పాతలు ఇచ్చాడు, కొబ్బరి కాలు కొట్టుడు. ప్రతి రోజు అస్తనే ఉంటాడు పబ్లిక్, అప్పుడప్పుడు అస్తనే ఉంటాడు. ఒక్కసారి చూసినట్టయితే ఇది మొత్తం దర్గా లోపల మసీద్ లోపల ఉన్నటువంటి డోమ్ ఇది. ఇక్కడ పైన చూసినట్టయితే ఒక్కసారి చూడండి, మన సినిమాల్లో ఒక గ్లాస్ వేలాడదీసాడు అట్లుంది డిజైన్. దాని తర్వాత చుట్టూ చతుర్భుజ ఆకారంలో పెట్టిరు, ఒక్కొక్క దగ్గర ఒక హోల్స్ ఉన్నాయి. ఇది డిజైన్, ఆర్చరీ డిజైన్ ఇది. అది మక్కా మసీద్ ఫోటో. ఇవి వాళ్ళు వచ్చేసి వాళ్ళ సమాధులు. నెక్స్ట్ వచ్చేసి ఫ్రెండ్స్, మనం ఇష్ట ఇప్పుడు ప్రజెంట్ మనం అప్పని అనుకునే సొరంగ మార్గం ఇది. ఇది సొరంగం. ఇది చూసినట్లయితే ఒక్కసారి మనం చూడండి. అయితే అక్కడ కొంచెం దూరం పోయినాక ఇక్కడికి వెళ్ళి గోడ పెట్టినాం. అలా పోయి ఓకే ఫ్రెండ్స్, అక్కడ గోడ పెట్టేసాం. అక్కడికి ఫ్రెండ్స్ నేను ఒక రెండు అడుగుల ముందు వచ్చేసి సొరంగం లోపల దిగిన, అక్కడ దగ్గర ఉంది సొరంగం. అక్కడ వీళ్ళు ఏం చేసారంటే అడ్డు గోడను కట్టేసారట, కానీ ఇప్పుడు ఈ మాత్రం లోపలికి వెళ్ళడాకుండా అడ్డుగా ఉంది ఇది. ఎట్లన్నా సిగాలు బిగాలు వస్తే చేస్తే అయితే మళ్ళా గుర్రం తీసుకొచ్చి ఊరంతా దింపినాం. ఊరంతా ఎందుకోసం వెళ్ళేమంటారు? ఇట్లనే చెప్పలేము. ఏమైనా తప్పులు చేసారా? ఏం తప్పులేము, అట్లనే అయిపోయింది ఇక. అకస్మాత్తుగా అది ఎన్నేళ్ళ కింద? 3 సంవత్సరాలే. 3 సంవత్సరాల కింద? 3 సంవత్సరాలు అయిపోతుంది. సరే ఓకే. చూసినట్లయితే తెలుసు ప్రతి ఒక్కరికి, ఏమైనా ముస్లిమ్స్ చనిపోతే వాళ్ళ శవ పెట్టుకాను, వాళ్ళ శవాన్ని దాంట్లో పట్టుకెళ్ళి తీసుకెళ్తారు. నేను చూసినట్లయితే పూర్తిగా రాతితో నిర్మించారు. అక్కడ డిజైన్స్ చూడండి ఒకసారి. ఈ డిజైన్స్ చార్మినార్కు సంబంధించినటువంటి సేమ్ డిజైన్ పోలి ఉంటుంది. ఇది కిటికీ మొత్తం బండరాళ్ళతో నిర్మించారు. ఒక డోమ్ పైన మనకు కనిపిస్తుంది మర్రి చెట్లు.
ఇది ఇంకా కొద్దిగా పెరిగినాయంటే ఆ డోమ్ లోపలికి చొచ్చుకెళ్ళి డోమ్ తొందరలోనే కూలిపోతుంది. దీని గురించి పట్టించుకునే వాళ్ళు ఇవ్వలేరు విలేజ్ వాళ్ళు కూడా. సరే మన ఎమ్మెల్యే నిధుల నుంచి ఏమన్నా లేకుంటే ఏమైనా మన హెరిటేజ్ నుంచి ఏమైనా కొన్ని సంబంధించిన నిధులు వచ్చేస్తే ఇది మరి అంటే ఫ్యూచర్లో కొంతమందికి దీన్ని అందించవచ్చు. అంటే నెక్స్ట్ జనరేషన్కు ఇక్కడ ఒక మసీద్ ఉంది, ఒక తాజ్మహల్ ఉంది మా దగ్గర కూడా అని చెప్పేసి చెప్పుకోవడానికి కొద్ది ఛాన్స్ ఉంటుంది. చూడండి ఒక్కసారి మన తాజ్మహల్ ఏరియా బాగానే ఉంది. ఏంటంటే చుట్టుపక్కల చూసినట్లయితే మొత్తం ముళ్ళ పొదలతో చాలా అద్వానంగా తయారైపోయింది. ఇది ఓన్లీ తాజ్మహల్, ఇది మన తాజ్మహల్ బయట ఉన్న ఏరియా. దాని పక్క ఉన్నటువంటి బుర్జ్ ఇది, సారీ గడి, గడి మరి దీనికన్నా 100%గా అద్వానంగా తయారైపోయింది. మ్యాక్సిమం ఇంకొక 10 సంవత్సరాలు అయితే తొందరలో కూలిపోతుంది. అక్కడ అనిపిస్తుంది ఎంట్రెన్స్. ఫ్రెండ్స్ ఇదైతే ఇప్పుడు తాజ్మహల్ వెనుక ఉన్నటువంటి ప్రార్థన మందిరం. వీళ్ళే ప్రతి శుక్రవారం ఇక్కడ ప్రార్థనలు ఇస్తారు. ఇది మసీదు, మసీదు కూడా మామూలుగా లేకుండా మంచి మంచి డిజైన్లతో నిర్మించారు. ఇవి కొద్దిగా మేమే సిమెంట్తోని ఇట్లా ఇది చేసినాం. అయితే ప్రతి సంవత్సరం ఇక్కడ రంజాన్ తర్వాత మొహరం టైంలలో ఇక్కడ పీల పండుగ ఉత్సవాలు సార్ అంగరంగ వైభవంగా జరుగుతాయి. అంటే చూడడానికి ఫరిదిపేట నుంచి చుట్టూ మాచారెడ్డి మన కామారెడ్డి మండలం నుంచి ప్రజలు చాలా అధిక సంఖ్యలో ఇక్కడికి వస్తారు. చెప్పిన ఇంత ముందు పవరాలు అని చెప్పేసి కూలిపోయింది పవరాలది. అక్కడ ఒకటి ఉంది, ఇక దీనికి 2 పవరాల స్తంభాలు ఉన్నాయి. అక్కడ ఒకటి, అది 2. అయితే దీని చుట్టూరు గోడ కూడా నిర్మించారు, సరౌండింగ్ గోడ. అయితే ఇంకోటి ఏంటంటే నేను న్యూస్ పేపర్లో చూసినప్పుడు దీనికి ఒక 400 ఎకరాల ప్లేస్ ఉందని చెప్పేసి అన్నారు. కానీ ప్రజెంట్ ఇంతే మిగిలింది. ఇది మరి ఏం మిగిలింది ఏమేందో తెలియదు మనకు. ఓకే ఫ్రెండ్స్, ఇంతటితో నేను వీడియో కంప్లీట్ చేస్తున్నా. నెక్స్ట్ పార్ట్లో ఈ మసీద్ పక్క ఉన్నటువంటి బుర్జును టోటల్గా ఒకసారి మనకు వీలైతే వీడియో తీసి నేను పోస్ట్ చేస్తాను.